I got this on my way. So trips. Now I'm a bogo traveling like downtown. Let me hear you say, like, oh, hey. Undercover, hey, me, my mate. Every day, every night, we got the time to get it by. We don't give a fuck. 우리 손을 그어줘. What is up, everyone? My name is Tony. Welcome back to my channel where I react to K-pop. If you're new here, welcome. Hope you enjoy my reaction. If you do, please consider liking and subscribing. It definitely helps me out. You can also feel free to follow me on Instagram and or Twitter if you're interested. Links are down in the description. I always follow back. And yeah, other than that, we are back with some Enhypen. So now that I think I've pretty much finished Orange Blood era, all of the content, I hope we're finally moving on to N O'Clock. So I'm super excited to start this N O'Clock episode one. I'm gonna do like how I usually do, like watch an episode and then next time get to something else and then watch an episode and then just like alternate it. I had some NGNs actually request some really good covers that Enhypen or like some members have done. So next reaction, I will get to that. There's like four covers that I need to get to, I think they recommended. And then I'll get to more ships as well. So look forward to that. I know Sunwoo ships are like highly requested, so I'll be getting some of those. Let me know if there's anything else that you guys really want me to get to as I like kind of switch it up and do things in between watching 9 o'clock. I like whenever I see your recommendations, I like try my best to find the videos and then save them so I have them. But yeah, all right, guys, I'm excited for 9 o'clock. I don't know what exactly 9 o'clock entails. It to me just seems like it's just a show where they like do random games and stuff, which honestly I'm really looking forward to because I don't know, just like. I feel like Enha is still, like, such a young group, and I think they deserve to, like, take time to have fun. So, I'm excited to, like, see what exactly 9 o'clock is all about. Okay, episode one. Let's go. What happened? Okay. Oh, I was talking about Enhypen with one of my friends because she doesn't really listen to them very much. And I was like, she was like, oh, I don't know how I feel about their title tracks. And I was like, listen, here's some B-sides that I recommend. And I told her to listen to Karma and Orange Blossom, which like two of my favorite B-sides. I also love Polaroid Love. But two of my favorite B-sides, I'm like, listen, like, you have to listen. And she listened to them, she really liked them, and I'm like, yes. and have fun? Siganí, yo soy Siganí, ¿no? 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 ¿No?
예, 들어오세요. 정원 is so cute. 어, 뭐야? 안녕하십니까? 아, 좀 늦으셨네요. 밤샘 공부라고 오늘. Sit up study. Top of his class. 아, 제가 자주 쓰는 연필인데. 아. 네. 오, 진짜 써지네요. 너무 많이 쓰니까 이게 자주 사기 귀찮아 가지고 큰 걸 샀습니다, 이거. So I just bought a big one. 일단 자리가 마음대로. I just like I just wish more people would appreciate. Sorry. I like my eyes like so watery for some reason. I just wish more people would appreciate Hee-sung's humor because I actually think he's like so freaking funny. And I feel like a lot of people like, not like NGs, but like people in general who like aren't really into Enhypen, and like I think they just kind of like bypass his humor. And I'm like, he's actually so funny. 제 자리는 뭔가 열릴 것 같아요. 또 겨울이라 그런지 또. I don't know why my eye is so watery. 좀 추워요, 좀 겨울이라. Due to snow? 며칠이죠? Oh no. 며칠이죠? 25일, 아 크리스마스네. 아 오늘이 크리스마스죠? 크리스마스. 아 맞네. 빨리 와야 되는데. 언제 오는 거야 이 친구? 안녕하세요. 눈 사이로 썰매를 타고 달리는 기분 상쾌도 하다. 이거 소독하시면 됩니다. 왜 이렇게 늦으셨어요? 아 저 화장실 다녀오느라. 아, 아. 화장실 2시간 동안 다녀왔어요? 네. 잠깐만요. 지금 복장 그거 뭡니까? 아, 복장이랑 뭐예요 지금? 아 진짜. 지금 이거 안 해 이거 안 돼요. 공부일 때 dress code violation. 진짜 단정하네. 지금 이렇게 똑바로 옷을 입고 와야지 지금. 이게 잠시만요. 명찰 어디 있어요? 이름 명찰. 명찰 같은 거 없어. 이거 명찰 안 되면. 허허. 선생님 부릅니다. 교장 선생님. He has a modest vibe. 마법 학교에서 왔다고. It's the American vibe. Bro, my eye is like annoying me so much right now. 마법 학교요. 해리포터. Magic school? 호롤룰루에서 왔다고. 호롤룰루. 네. 언제 오죠? 어, 오시는 것 같네요. Jake! 오, 뭐죠? 그 친구 헌칠하네. 어, 안녕하십니까. 어, hi. Transferred from Hog What? Yeah. It's my favorite book. 오, 한국어로 할 줄 몰라요. 한국어로. I can't speak Korean, so you have to speak in English from now. 아, 오케이. Okay. No, this is my glasses. He sucks. 오, 뭐야? 할 줄 아시네요. They're so funny. 그런 거 같아. 아보. 아, should I say hi? Yeah. Okay. Let's just. Hi. Yeah. Hi. 들었을지는 모르시겠는데 이제 아이돌 출신이래요. 아이돌. An idol? 어디였지? Enhypen이었나? 저는 아이돌이라고 봐주지 않습니다. 아, 공부도 잘해야 돼요. 작년 수학 성적이 혹시 빵점이었죠? 여기서 그런 말씀하시나요? 네? 네? Of course it's stunning. 어, Shouldn't even be surprised. 학생, 학생. 어, 진짜 학생. 어, 학생. 어, 학생. 어디서? 학생. 어디 가시죠? 뭐 하는 거죠? 애가 좀 심각하게 많이 앞서가고 있어요. 학생. 뭐 하는 거죠? 인문계입니다, 인문계. 더 이상 예고는 없다고. 네. 아, 안녕하세요. 손 소독하고 앉으세요. 아, 또 아, 연애 공에서 왔다고 또 가디건을 입었네, 마이 말고. 그러게. 아, 멋났네. 그러게. 아, 멋났네. 학교가 아주 잘 돌아가는구만. 이어폰 좀 뺄게요. 네. 네. 케이스 없으세요? 진짜요? 아, 잠깐 컨셉. 네, 제가 가천 예고에서 왔는데 네. 가천 송중기라는 별명을. 아, 과송. 네, 아직 송중기랑 좀 친근하지 않아요? 혹시 연예과 어디 예고 무슨 과였나요? 스케이트 만드는. 아, 그것도 예, 그것도 예. 네. 아, 이것도 예술이죠. 저는. 저 위에 있을게요. 어, 좋습니다. 아, 뭘 먹으면 좋을까? 제가 고프다. 제가 고프다면서 오늘. 네. 벌써 들립니다. 가방을 똑바로 써야죠. 어, 뭐죠? 아, 뭐야? 뭐야?
뭐야? 나중에 하면 익숙해질 거야. 소개 한 번만 해주시죠. 저도 처음 보는 분이셔서. 이 과자로 말하자면 I'm curious to know, like, how much of this is, like, written script and how much is them, like, ad-libbing? Like, I'm very, very curious. 제 소개요? 먹을 걸 정말 좋아하는 학생입니다. 이름! 이름, 김동산. Finds happiness in food. 왜 저 친구는 저기 있는 거지? 저 친구는 학생이 아니야? 저 친구 동산이야, 동산. 저희보다 참고로 두 살이 많아요. 두 살 older. 복학생. 친구다. Okay. 근데 이 형이라고 또 뭐라 할 수도 없고 이거 어떡하죠 이거? 내 거 뺏어 먹으면 안 되는데. 네, 안녕하십니까. 21살이라고 들었습니다. 21. 네. 17살입니다. 저 여기 이력서에 이렇게 써 있는데 혹시 나이 속이시고 오셨나요? 저 신분증 좀 보여주시죠. 자중학생 니키라고 해. 와우. Yes. Nice. Academy. 해주시는 멤버들이 직접 출제한 NIFE TMI 조사입니다. What is a TMI test? 와 이거 뭐야? 야 이거는 나이를 어떻게 알아? 좋아하는 음식. 3번. 10월. 10월. Interesting. 반장님. 오 뭐야? 진짜 시험지 같아. 언제나 시험은 종치고 뒤집어야 합니다. 네. 맨날 선생님들이 이거 보면 안 돼. 자 보면... OMR OMR 먼저 쓰시고요. 왜 이렇게 거, 종이가 커요 이거? 원래 이래요. 원래 그림 그리는 거 원래. 아 진짜요? 호주 아니네? 진짜 아니야. Really? We just have normal paper. like normal like yeah those are huge. 호주는 노트북으로 하는데. 와 진짜? 와 노트북으로 해. Oh really? 이제 공부한 거 미리 써놓고. 아 그래도 돼요? 벼락치기 하는 애들 그냥 책 이렇게 보다 선생님이 야 빨리 책 집어넣어. 책 집어넣어 하면서 이렇게 하면 그래서 그냥 지울 시험 따고 그냥 무슨 아 하나야. 많이 해보셨나 보네. 국물이에요 진짜. 제이야. Felt. 아니야. 수험번호. I need an English version. 시험지 같아. 와 너무 어려워. 너무 싫어. 이게 뭐야 이거 진짜 처음이다. 너무 싫은데요 이거. 첫 번째부터 모르겠어요. 이 첫 번째 거는 문제가 아닌가? 뭔 소리야 이거? 학생 시험 문제 풀어야죠. 벌써 제 몸이 어떡합니까? 다 찍고 자는데. 이게 뭐야? 옛날 밴의 시즌 2에서 있었던 일이다. 나도 귤 하나만 주면 소원이 없겠네. 받아들고 이렇게 말했다. 역시 정원이밖에 없네. 어? 이게 정답 아니야? 뭐죠? 지금 시험 시간에 정숙하셔야 합니다. 예? 아, 이거는 문제가 아니네. 네, 그거 문제 아니에요. 왜 여태까지 고민하고 있었어? 그거예요. 그 실적 확인. 뭐 로봇 아닌 거 증명하는. 거. 뭐 그런 거. 어떻게 로봇 아닌 거. 나 이거 문제가 이해가 안 돼가지고 뭔 소린지 하고 계속 고민하고 있었는데. 제가 기억나요. 희승이 형 라면 다 좋아해요. 본인의 성적. 너무 어렵다. 참고로 마지막 질문자 내년 됩니다. 아니 내가 선우 몸에 있는 가장 큰 점의 위치를 왜 알아야 돼? What? 이거 알면 좀 이상한데. 어떻게 알아야 돼? 어떻게 알아? 근데 이거 아 저 알아요. 어디 여기. 오! 그 알려주면 어떡해! 그걸 맞다! 왜 알려줘! 오케이! 감사합니다! 형들 몰래 하고 있는 장난? I love that Nikki's that kid in the class that gives the answers. I was that kid! I was definitely that kid, especially in math. Like, I'm not good at math anymore, but I used to be. I would literally like write down the answers on like a cheat sheet and like pass it around to everyone else because it was like honestly I kind of felt bad because there were a lot of like older kids in my class who didn't pass the previous math class, so they had to take it again, and I kind of felt bad for them.
So I would like help them out and write down the answers for them. 어, 너무 어려워. I'm that person. 시험지 걷겠습니다. 잠시만요. 와. 야, 나 펜 내려놔. 펜 내려놔. 펜 내려. 머리 손 위로. 야. 시험 머리 위로 펜 내려. High school was so long ago, dude. 네, 그럼 이제 채점을 바로 해볼까요? 네, 알겠습니다. 갑시다. 자, 성훈 영역. 여기 내 구역이 어떻게 말투? NF NI 시즌 2에서 있었던 일이다. 다음 상황에 이어진 대사를 정확히 적은 후 재현하시오. 나도 귤 하나만 주면 소원이 없겠네. 소원 성취. 이내 행복해진 성훈은 귤을 받아들고 이렇게 말했다. 행복하네. 맛있네. 역시 정훈이밖에 없네. 저도 역시 정훈이밖에 없네. 네. 쪼. 쪼. 없어? 없어? 야, 너 마이너스. 네, 틀리긴 했지만 이게 좀 어려운 관계로 일단 힌트를 드릴게요. 아, 이거 말 너무 이거 힌트인데. 제가 평소에 자주 써요. 평소에? 갈 땐 가더라도 귤 하나는 먹을 수 있지 않나? 갈 땐 가더라도 귤 하나는 먹을 수 있지 않나? 평소에 쓰는 거 맞아? 오! 진짜요? 저요. 어, 근데 진짜 이거는 맞다고 해도 되겠죠? 이거 맞습니다. 뭐야? 진짜 이거예요? 이거 맞아요. What the heck? 갈 땐 가더라도 귤 하나 정도는 괜찮잖아? 정훈이는 이거 좀 어려운데 잘 맞췄기 때문에 2점 드리겠습니다. 오, 감사합니다. 오. 이제 약간 감정선을 잘 표현했어요. 느낌표가 있어가지고. 맛있네. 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 응. 역시 정훈이밖에 없어. 너무 좋아. 아, 하트. 오케이, 0점 1점. 오! 아, 하트. 오케이, 0점 1점. 오! 0점 1점. 네, 이제 나도 하트 쓸 거예요. 아! 아, 너 안 썼잖아, 이거. 마이너스. 마이너스 0.5점. 오. 네, 좀 갈 때 그냥 가라네요. 다음 문제 넘어갈게요. Next question. 성운만의 붓기 빼는 방법 두 가지는 무엇일까? 안 먹는다, 얼굴을 푼다. 저는 뛰기 스트레칭. 어디 스트레칭이요? 얼굴 스트레칭. 땡. 아. 저 이상한 표정 하기. 저 이상한 표정 하고 스트레칭. 일단 한 개는 못 맞췄어요. 아 진짜요? 약간 진짜 디테일해요. 립트릴. 오! 아 그렇네, 오늘 했네. 립트릴이랑 점프. 땡. 아, 일단 립트릴 맞췄어요. 기승, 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 기승. 립트릴이랑 볼빵빵. 아니, 땡. 아니, 어느 부위를 스트레칭 한다는 거야? 다리 아니에요. 아, 립트릴이랑 여기. 그러지. 아! 오! 아, 그거요? 네, 맞아요, 맞아요. 야. Man, 정원! 네, 부분 점수를 좀 드릴게요. 네? 오, 저 1등이에요, 지금. 여기 딱. 성은 잘생김이나 웃기 안 빼도 완벽. 성은 너무 아, 기분 좋으니까 1점. 아무 아닌가요? 야, 이거 뭐야, 이거. 준비를 했죠. 아, 제이가 근데 이런 거 잘 알아보거든요. 정원 really pays 아, attention. 황급하게 준비하고 있는 거 봐. 점점. 야, 이거 다들 이거. 뭘 연속으로 0점이야? 뭘 잘하는 아, 네. 네, 저는 아. 끝났어요. 집중해 주시고요. 집중, 집중, 집중. 어, 제가 공부 잘하게 생겼다. 다음 중 희승의 최애 라면은? 신라면이요, 1번. 이유가 뭐죠? 형이 매운 걸 좋아하잖아요. 매울 신이죠. 땡땡땡. 제가 알기로 아니에요. 네. 아닌가요? 일단 종성이 얘기 들어볼게요. 전부 다입니다. 전부 다입니다. 오! 솔직히 매운 표정이 약간 솔직히 문제에 최애 라면이라고 맞아, 딱 써있어요. 그리고 여러 문제를 하죠? 그러면 무조건 이거 땀땀땀땀 한 다음에 모두라 써져 있어요. 이거 한 개 나옵니다. 야, 시험 안 본 티 난다. 솔직히! 맞아. 아니에요. 솔직히! 아니에요. 솔직히! 주변은 다 좋아해. 아니에요. 아니에요, 아니에요. 일단 아니, 근데 책점자야 지금? 일단 저는 일단. 형은 이 다섯 개 중에 없어요. 육을 만들어가지고 제이크 매운 너두리. 아, 너두리. 너두리. 매운 너두리와 아, 육을 만들어 문제를 만들어 보이네 그냥. With stairs. With stairs. Let's go. 아, 이거는 제이크. 의외로 평소에 진짜 많이 안 먹는 거예요. 그럼 제가 정답인 것 같아요. 4번 불치킨. 아니. 왜냐면 매운 걸 되게 좋아하고 저번에 제가 들은 적이 있어요. 좋아하긴 합니다. 그 체는 네. 아닐 수 추가로 있죠. 짜파구리. 어딜 먹었잖아요. 맞아요. 근데 여기서 정답이 있어야죠. 일단은 정답을 먼저 발표할게요.
정답. 어? 왜? 와! 뭐예요? 어? 왜? 에? 와! 어? 왜? 에? 와! 뭐예요? 신나는. Jungwon is killing it, dude. 이거 이것도 썼어요, 저. 2.1 남편지 forever. 예. Yeah. Yeah. 아 이렇게 어플이 한다고. 내든 너들이? 아 저는 with me. With me. 정답. With me. Yeah. 남편이에요 저예요. 남편이 소중해요. 멤버가 소중해. 어필 다 하고 1점. 오 이거 나와요? 0.5점. 와 드디어 점수를 받았어. 빵점. 야. 나 마이너스 1점이야 지금. 아. 찍 하는 거. 어 나야? 네. 이제 나 내가 제일 큰 거에서 다 맞추면 돼. 근데 이거 좀 너무 쉬운데. 그러니까. 와. 성훈. 갑자기야. 3번. 아 지금 아니야. 라면지. 에이. 성훈. 아 저 지금 아니었어요. 제이가 제일 좋아하는 이거 참고로 먼저 말한 사람은. 야 이놈. 0.2점 더 드릴게요. 희승. 제이크가 제일 좋아하는. 희승. 성. 팔을 제일 크게 벌리고 있는 희승이. 오케이. 일단은 데뷔할 때부터 나 진짜 너무 좋게 봤어. 너무 약간. 뭐예요 이게? 이게 뭐예요? 성장하는 모습이 진짜 너무 감미. 그리고 혼자 라면즈, you know? 학교가 뭐 이래? 라면 먹고. 정교 1등. 정답 바닐라 라떼. Yeah, that's right. 오! 저도 바닐라 라떼 썼어. 야, 나도 바닐라 라떼 했어. 2점인가요? 정원이 한 달에 한 번씩 잊지 않고 하는 일은? 희승. 아, 이거 좋아합니다. 월말 결산. 아, 그건 월말 결산 촬영은 너무. 아, 나 현실적으로 썼네. 선인장 무주기. 저는 솔직히 몰랐는데 이거는 이제부터 제이크 형한테 밥 얻어먹는 거. 제이크 형한테 밥 얻어먹는 거. 아, 한 달에 한 번씩 사주는 거죠. 거의 간접적인 부모님과 통화. 어? 나도 부모님과 통화. 아니, 한 달에 한 번보다 더 하잖아. 형. 저도 똑같아. 지금 내가 확인한다. 안 잡았다. 그대로 이렇게 가만히 있어. 뭐야 이게? 이거 그럼 마이너스. 니키. 멘트 쓸 시간 줄게요. 오케이. 아무도 못 들었.. 한번 물어보세요. 정답이 안에 있습니다. 아 그럼 우린가? 아, 제이 아니야? 선인장 물주기? 아 그런가? Let's go! 정원아 너가 날 형으로서 사랑하는 게 많죠? 많죠. 만큼.. 아 날 사랑하는 만큼 줘. 점 주세요 그냥. 그저 0점이 없었네요. 0점 주세요. 잘해야 되는 거. 뭐 이거 제이 맞았을까 과연? 자 정답은? 정답은? 선인장 무지기입니다. 아 진짜? 근데 이거 뭐예요? 봤잖아. 건방진 J1. 아니 아념 선배님께서 주신 선인장을. 오케이 인정. 이름 모르잖아요. 두 개 다 말해봐요. 인장이 가든. 두 개 다 말해봐요. 인장이 가든. 와. 3점. 나 그 같이 이 정도면은 거의 서수령이었다. 가격 무제한. 가격 무제한 소고기도 가능. 와 소고기도 가능. 디저트까지. 소고기 진짜 이거 약속해야 돼. 2점. 어 이거. 뭐야? 반장님 박제 해주세요. 반장님 지금 이거 물가에 지금 tempted over prime 하실래요? 아 역시 나는 소신 있게 줏대 있게 간다. 야, 자꾸 아까부터 2점 지금 몇 점이에요? 3점 그러면 딱 불편하게 마이너스 0.7 줄게요. 부모님께 효도하자. 지금 강요하시는 거야. 오케이. 1점, 7점 줄게요. 정원 so nice to Nikki. 스티커를 잘 활용해 주시면 되고요. 네. 선을 몸에 있는 가장 큰 점의 위치에 스티커를 붙이시오. 근데 우리가 왜 이거를 알아야 돼? 어떻게 알아? 근데 이거 아, 저 알아요. 어디? 여기. 오! 그걸 알려주면 어떡해! 그걸 맞다! 왜 알려줘! 오케이! 감사합니다. 이 답을! 와주시면 돌아가면서 네, 붙이시면 될 것 같아요. 아니 오른쪽인지 왼쪽인지 관건인데. 참고로 지금 옷을 입었기 때문에 잘 안 보여요. 안 보이네요. 당연히 안 보이면 그러면은 여기로 하겠습니다.
팔 가운데 빨리 해보세요. 형 언제적 말 쓰는 거예요? 여기. 어? 거기요? 그러면 나는 이 중간, 이 중간인 여기. I would crack up if it's the other arm. 좀 오, 착각이 있을 것 같기도 하고. 살짝 이 위였어. 반대쪽인가? 반대쪽인가? 반대쪽이네. 반대쪽이야, 반대쪽이야! 아니, 아니. 반대쪽이 아닐 수 있는데. 그러게. 그러니까 저... 다들 너무 니키 말만 믿으시면 안 돼요. 맞다, 거기 있다. 자, 정답 공개해주세요. 정답 공개해주세요. 일단 여기는 다 아니고요. 어디 붙였죠? 너 거기요. 아, 저 여기 안 붙였어요. 너 여기 붙었어. 야, 뭔 소리야. 너 여기 붙였어. 일단. 카메라가 지금 몇 대가 있는데. 일단 여긴 아니고 밑장빼기는 여긴데 근데 진짜 정확하게 위에 제가 아래 거. 제가 아래. 제가 아래요? 너가 너무 위에야. 내가 아래야. 제가 아래요. 제가 아래예요. 일단 누가 아래예요? 제가 아래. 영상 한번 눌러주세요. 근데 예, 아까 옷이 좀 달랐어요. 아니 아니야. 여기 아니야. 위에 붙인 사람이 이렇게 붙어. 아 그러면 진짜 정확하게 성훈이 형이 맞았습니다. 나이스. 아, 진짜. 뭐야? 제가 여기에 점이 있어요. 선우 형은 이즈라 캡숑 짱. 캡숑 짱. 그래도 하트가 많으니까 0.5점. 매점. 매점. 컨셉. According to your concept. 학교에서 가면 너 매점 가는 거야. 재밌다. 2점. 아, 매점. 오케이. 나도 이런 거 할 거야. 분갈 찰떡 왼쪽. 제가 보기에 왼쪽이에요. 제 시점에서 왼쪽. 이쪽 맞아요. 분갈 찰떡 0.5점. 오케이. 오. 예. Yeah. 성훈이 형 내가 말했지. 아니 성훈이 형도 잘 맞췄어요. 2점. 아 오, 나이스. 네 다음. 와 드디어 복학생 형이 오셨다. 네. 네 안녕하세요. 진짜 어렵습니다. 네 니키가 숙소에서 현들 몰래 하고 있는 잔나는 성훈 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 성훈. 그거 안다니까 한번 해볼래요? 화장실 불구기. 아니, 알잖아요. 아, 맞아. 좋긴 해. 적 있어요. 제이 형 하나 되는 거 아, 이거 힌트는 제이 형에 관련되는 이야기. 어, 뭐죠? 나도 알겠다. 저, 네. 제이 자고 있는 거. 와, 나도 나는 그거. 그냥 엉덩이 치기. 그냥 몰라, 얘 말해. 제이 형은 자다 너무라도 보낼걸요? 아, 너무 어려우니까. 저. 핸드폰 숨기. 아니, 아니. 아, 그거 하긴 했는데. 네. 제이 형 저번에. Honestly, I probably would too. 니키가 숨겨가지고. 근데 제이 형이 아, 힌트를 주자면 어떤 날 제이 엄청 화연했어요. 정답! 아침. 아침. 근데 이게 제이 형이 엄청 아끼는 물건이에요. 정답! 니키. 네. 뭐예요? 제이의 그 프라다... 프다땡. 프다땡 신발 위에. 얘 그거 너였어? 너 팀벌레 팀바땡 놓은 거. 너야? 너 일부라고야 그거? 야, 너 일부라고? 이거 일부... 그거 얘 며칠 동안 입고 왔는데 거기 안에 다른 형들이 있는 신발을 다 제이용 칸에 온 거야. 야, 잠깐만. 어떻게 하려고 그래, 니키. 다음 제이 문제인데. 100점 줘 안 주면 죽는다. 잘 생각하고 좀. 마이너스 100점 줘. 다음에 스크래치야. 어, 진짜 100점 줘? 좋아. 나는 마이너스 100점 이제. 지금 yeah. 저도 올린 적 있습니다. 진짜. 오케이, let's go. Let's go. Show me what you got. 아니 이거 이게 윈드 브레이커잖아. 날씨가 좀 아니, 너무 이거 밈 될 것 같은데. 거의 서태지 선배님. 아 이거 진짜 말레이시아 인사전 아니에요? 이거 모델 아니에요? 이거 이런 이거 아 진짜. 먼저 해볼까? 아까 이 적은 대로 갑시다. 오케이 좋아 할게요. 11월. 11월. 네. 오케이. 11월. 진짜요? 어. 오 진짜네? 나도 11월 했어. 그냥 찍었어. 저 5월. 5월. 저도 5월 했었네. 오케이. 저는 쫑월. 저는 쫑월. 아, 네. 진짜 여기다 쫑을 마이너스 이거 쫑을 내보 쫑을 8월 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 이 문제는 아, 맞히지 않겠어 4월 4월 아, 이거 말해도 돼요? 어 말해도 돼 이거 생일 기념으로 뭔가 찍은 거 네, 아니 얘는 다 기념. 찍었어 얘는 어 1월부터 12월까지 다 했었던 걸로 알아 있나요 정답이? 없습니다 어?
그럼 제일 웃긴 걸로 가시죠. 어? 정말. 네가 제일. 아니 그럼 한 번만 기회 가지고 할까? 참고 힌트를 주면은 이 옷에 맞는 계절인가? 선글라스는 무엇입니다? 7월. 12월. 2월. 4월 말 정도? 저는 종월. 종월 대보름. 종월 대보름. 종월. 저 6월. 6월. 있나요 정답이? Did anyone say March yet? 8월이네 8월. 넘어가 넘어가. 8월 했어. 동원이가 참 가까웠는데. 10월. 아 10월이다. 아 이거 12 10월이다 10월. 0점. 2점 드릴게요. 오. 11월. 0.2점. 10월. 맞잖아. 맞아 정답이야? 왜 0점 주세요? 정답이라 정답이라서 동그라미 사는 거 아니야? It's circle. 예 yeah, 2점. 오케이. 오케이. 10월이 정답. 쪼월 대보름. 10월. 10월? 마이너스 2억 점. 2억 점. 저기요. 우리의 패션입니다. 저 너무 많아가지고 뭐 할 써 있는지 모르겠어요. 0점. 진짜 뭐가 이렇게 많냐? 이 뻔뻔한 놈. 10월이라고 X 치고 10월이었었어. 그리고 아까 니키가 너 신발에 그 올려놨었대. 마이너스 4억 점. 입고 있었다. 4억 점. Oh, it's so funny. Wow, wow. 재밌겠다. 아 이거는 아, 어디가 X야? 여기. 이거 너무 당연한데? 어, 똑같은데요? 내가 주면 똑같은데? 정답 공개해주세요. 공개. 나 진짜 알지 지금. 어? 지금 락 햄맨쇼 동안 30점을 아 이건 당연하죠. 충분히 할 수 있을 것 같은데. 어려워요. 10점이 있으면 가능하지. 2분 동안 낚시로는 2분 동안? X, X. 아 잠깐만. 오케이 끝. 아. 희생이 어디예요? 오해요? 저를 믿고 있는 거. 저도 믿고 있어. 저는 제가 제이크 형이었으면은 X 하고 일부러 안 해. 나도 그랬어. 아니 나는 승부욕으로 하겠습니다. 오. 근데 이거 2분이야. 할 수 있을 것 같아. 너무 길어. 오 들어온다 들어온다. 오. 오. 저 진짜 보여도 있어요 저거. 맞아요. 우와 재밌겠다. 아, 어디에 승부욕 있는지 봐 한번 봐봐. 봐 이거 점수 보이는. Yeah, I go for the highest points. 보이면 안 돼요. 이렇게 잠깐 이거 미리 더 본 거 같은데. 아 점수 보면 안 돼요 여러분. 근데 봐야 할 수 있잖아. 낚시를 하면서 살짝 힘들어. 근데 이거 2분이면 그거 다 엮을 수 있어요 그냥 이거. 거짓말 진짜. 자석이어가지고. 한번 해볼게요. 잘 돼. 자 바로 도전 하나요? 잠깐만요. 얼마나 어려운지 한번 볼게요. 야 쉬운 거. 할 수 있겠다. 너무 쉽다. Let's go. You can't change your answer now. Cross the line. 오케이. 아니 정답 없어요. 느낌 어떤 느낌? 아 이거 아, 이거 하시는 거예요. 아, 이거 좋습니다. 어, 이거 소리 듣기 좋다. 페어플레이 해야 됩니다. 페어플레이. 소리 듣기 좋다. 아, 저 소리 들으려고 하는 거예요. 말도 안 되지. 아 뭐 하시는 거예요? 아니 뭐였어? 뭐 하시는 거예요? 아 하지 마세요. 몇 점인지 확인. 아 저도 왜 확인해요? 섞어야 돼. 섞어야 돼. 섞어야 돼. 아니 이게 의미가 없어요. 오케이 렛츠고. 도전 맞춰주시고 갑니다. 자, 2분입니다, 2분. 이거 근데 좀 더 길게 뻗어야 돼요. 아, 원래 얘 이 정도 길이. 캐스팅 할 때 이 정도만 있어야 돼. 안 돼. 아, 이게 너무 길면은 캐스팅. 야, 전문 용어 안 해. 이게 좀 알려줄 그 하게 생각이야. 오케이, 오케이. Let's go. 도전. 잠깐 이거 밑밥 좀 깔볼까? 도전, 도전. Of course. 아, 팀 네? 어? 찾았는데요? 일단 한번 수식을 해보겠습니다. 어, 근데 안 돼. 계속 쓰고 계세요? 나 한 번. 아니, 여러분! 줄서프! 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 They're so funny. 오, 선물! 선물! 오! 와! They're so funny. I love them.
they're just like so entertaining to watch. Like, I don't know. I feel like people don't realize like how funny and hype it is, to be honest with you. Like, I wish more people like got into them, just not for their music, but like actually like got to know them as people, because I think they're so funny. N O'Clock is fun. I'm excited for the next episode and finishing up this like school series. They're really funny. I think that's it for me, guys. I enjoyed this a lot. I'm excited also to get into the covers next time. Probably do some ship videos too, so be on the lookout for that. And yeah, I think that's all I have. I hope you guys enjoyed this reaction. I hope you guys stay safe, stay healthy, be yourselves, and have a good day. Bye, guys. It's like a